ދޭތެރެއަކުން މިހެން ހިތަށް އަރާ ދޯ މިސާލަކަށް ބައެއް ފަހަރު ފަހަރު މިހެން ހެނދުނު ތެދުވެ މޫނު ދޮވެލާ ގަޑީގަ މިހެން އަމިއްލައަށް މި ފެނުނީމަ ހިތަށް އަރާ ހަމަ މަހޭ މީ ދޯ އެކެ އެ ކުރީގެ އުޅުނު ހާލަތާ އެ ކީކޭ ބުނާނީ މި ހަދަން ޖެހުނު ދޮގުތަކާ ދޯ އެ އޮޅުވާލަން ޖެހުނު އޮޅުވާލުމާ އެ ކީކޭ ބުނާ މައިންބަފައިންނަށް އެދިން ހިތާމަޔާ ދޯ ރައްޓެހިންނަށް އެދިން ހިތާމަޔާ ހުރިހާ އެއްޗިހި އާދޭ އަސްލު ދޭތެރެއަކު އަދި ފްލޭޝްބެކް. އެކަމު އަނެއް އަހަރެން މިހާރު ގަބޫލު ކުރަނީ އަސްލު ހަގީގަތުގަ މި މަރަށް ލައްވާ މީ ވަރަށް ބޮޑު ރަހުމަތެކޭ އަސްލު ހަގީގަތުގަ. މި ރަހުމަތް އެބަ ޖެހޭ މަ ވަރަށް ސޭފްގާޑްކޮށް ގެންގުޅެން. މި ރަހުމަތުގެ އެންމެ ބޮޑު އެއްކަމަކީ މި ރަހުމަތް އެހެން މީހުންނަށް ފޯރުކޮށްދިނުމޭ އަސްލު ހަގީގަތުގަ. އެ ބްލެސިންއެއް އެންމެ ސަޅީ އަސްލު އެހެން މީހުންނަށް ދިނީމަ އޭގެން ދެން އަނެއްކާ އެ އަންނަ އެއްޗިހި އަސްލު ހަގީގަތުގަ. އެ ވަރަށް ބޮޑަށް އަސްލު އަނެއް މި ކީކޭ ބުނާނެ ވަރަށް ބޮޑަށް ހިތަށް އަރާ އެއްޗިހި ހުންނަނީ. ދެން އަސްލު ހަގީގަތުގަ އެބަ އެނގޭ މި ބްލެސިންއަކީ ކީކޭ ބުނާނީ މާދަމާވެސް މި ބްލެސިން އަހަރެންގެ ނަންގަވައިފިއްޔާ އެހެން ނޫނިއްޔާ މި ރަހުމަތް އަހަރެންގެ ފަރާތުން ގެންގޮސްފިއްޔާ އެހެން ނޫނިއްޔާ މިއަށް އަހަރެން ފުރަގަސްދީފިއްޔާ ހަމަ އެންމެ ސިކުންތެކޭ ވާނީ ހަމަ ޓަކް ކިޔާފަ އަނެއްކާވެސް އަހަރެން އުޅޭނީ މަގުމަތީގަ އެއްކެ ކުރިން އެ އުޅުމޭ އަނެއްކާވެސް އުޅޭނީ އަސްލު ހަގީގަތުގަ. އައްސަލާމު ޢަލައިކުމް. އަނެއް ކިޔަނީ އަދީބް، އަލީ އަދީބް. އަނެއް މި އާންމުކޮށް މީހުން ކިޔަނީ ބެޔާ. ދެން އަނެއް މަސައްކަތް ކުރާ ދާއިރާއަކީ އަސްލު އަނެއް މި އިންޓަރނޭޝަނަލް މާސްޓަރ ޓްރޭނަރ ގޮތުގަ އަނެއް މި ފީލްޑަކީ ސަބްސްޓެންސް ޔޫސް ޕްރިވެންޝަން އެންޑް ރިކަވަރީ ސަޕޯޓް އަސްލު. ދެން އަނެއް މި މަސައްކަތު އުޅޭތާ މިހާރު ވެއްޖެ ގާތްގަނޑަކަށް 13 ވަރަކަށް އަހަރު. އަނެއް މިހާރު އަނެއް މަސްތުވާ އެއްޗިހި ބޭނުން ކުރުމާ އެހެން ނޫނީ މަސްތުވާ އެއްޗިހިން އަޅުދާސްވުމާ ދޭތެރޭގަ ދުނިޔެ ދެކޭ ގޮތް ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. މިހާރު ސައިންސްގަ ލީގަ އެބަ އިނގޭ އަސްލު މަސްތުވާ އެއްޗިހިން އަޅުދާސްވުމަކީ ބައްޔެއްކަން. ބައްޔަކަށް މި ބަދަލުވާ ސަބަބަކީ އަސްލު ސިކުނޑި މަސައްކަތް ކުރާ ޖެހޭ ގޮތް ނޫން އެހެން ގޮތަކަށް މަސްތުވާ އެއްޗިހި ސަބަބުން ސިކުނޑި މަސައްކަތް ކުރަން ފައްޓަނީ އަސްލު. ދެން އަނެއް ގާތްގަނޑަކަށް މީގެ 13، 14 ވަރަކަށް އަހަރު ކުރިން މަސްތުވާތަކެތީގެ އެ ދުނިޔޭގެ އުޅުންއިރަކު މީ، އަނެއް މީ ކީކޭ ބުނާނެ މީ ނޮލެޖެއް ވެސް ނެތް. އަސްލު މި ވަނީ ކިހިނެއްކަމެއް ވެސް ނޭނގެ. ވަރަށް ބޮޑަށް ބްލޭމް ވެސް ކުރެވޭ އަމިއްލައަށް މިހާރު ކީކޭ ބުނާނެ މީ އަނެއް ކީކޭ ބުނާ އަހަންނަކަށް ހުއްޓޭ ނުލެވޭނެ، އަހަރެން މީ މިވެނިކަހަލަ މީހެކޭ، ބައިވަރު ބްލޭމްސް އާދެ. އެކަމަކު އެކޭ ލައިފް ޗޭންޖް ކޮށްލަން ބައެއް ފަހަރު މީހުން ބުނޭނު، it takes a second to change your life އޭ، it takes a situations to change your life އޭ އަސްލު. އެގޮތަށް ދިމާވި ކަމަކީ އަސްލު އަނެއް މީ ކީކޭ ބުނާނެ މީ މަންމަ އަނެއް މީ އަހަރެން އެ ކަމުގެ ތެރޭގަ އުޅުމުގެ ތެރޭ އުޅެން ފެއްޓި ހިސާބުން ގޮސް އަހަންނަށް އެކޭ ރިއަލައިޒް ވާން ފެއްޓީ މަންމަ މަޑުމަޑުން މި ދުނިޔެ އަޅާ ދަނީއޭ މަށާއެކު. އަނެއް އަސްލު މިހާރު ހަނދާން މިހާރު މިހެން އެކޭ ކީކޭ ބުނާ ރިފްލެކްޓް ކޮށްލީމަ ފެނޭ އެބަ ހަމަ އެކޭ ކީކޭ ބުނާ މަންމައަށް އައި ޗޭންޖަސްއާ، މަންމަ ޑިޕްރެޝަނަށް ގޮސް މަޑުމަޑުން ހަމަ އެހެން ވަރަށް ވޯކަލްކޮށް މިހެން ނުކުމެ މިހެން އުޅެ މި ބޭރުގަ މިހެން މީހުންނާ ވަރަށް ސޯޝަލްކޮށް އުޅުން މީހެއް މަޑުމަޑުން ގޭގަ އަމިއްލައަށް މިހެން އިނދެ މީހަކާ ދިމާނުވެ މިހެން މަޑުމަޑުން މަޑުމަޑުން ގޮސް މަންމަ ދުނިޔެ އަޅާ ދިޔައީ. އެ ހިސާބުން ކަންނޭނގެ އަސްލު މީ އަނެއް މި ރިއަލައިޒޭޝަނެއް މިއައީ އަސްލު ހަގީގަތުގަ މި އެބަ ޖެހޭކަން ޗޭންޖެއް ވާން އަސްލު ހަގީގަތުގަ. ދެން އަނެއް މި ކީކޭ ބުނާނެ މި ކަމުގެ ތެރޭގަ އުޅުންއިރު މި ވާގޮތަކީ އަސްލު ހަގީގަތުގަ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ މީ ހުއްޓާލެވޭ ކަމެއްކަން ވެސް. މީ އެތައް ބައިވަރު ބޭރު ރިހެބަކަށް ވެސް ދިޔައިން، ރާއްޖޭ ރިހެބަށް ވެސް އެތައް ފަހަރަކު ދިޔައިން. ދެން ފަހުން ދާން ޓްރައި ކުރީމަ ވެސް ބުނަނީ އަސްލު ހަގީގަތުގަ ދާން އުޅީމަ ވެސް މިހާރު އަނެއް ކީކޭ ބުނާނެ މިތަނަކުން ނެތޭ ދެން އަނެއް ބެޔާ އޭނަ އަދީބަށް ދޭނެ ފަރުވާއެއް އަސްލު ހަގީގަތުގަ. އެކަހަލަ ހާލަތެއްގަ ހުރީ. ދެން އޭރު ކީކޭ ބުނާނެ ފައިނޭންސަސް ހުރި ގޮތުން ބޭރަށް ވެސް ދެވޭކަށް ނެތް. ދެން އަނެއް މި ޖާނީ އަސްލު އޭރު އުފެދިގެން މި މަޑުމަޑުން އަސްލު ރިހެބުގެ އަރަންދާ ސެޝަންސާ އެއްޗިހި ޖައްސަމުން މި ރިކަވަރީއަށް ވާހަކަ ދައްކަމުން މި ހުއްޓޭ ކަމެއްކަން ވާހަކަ ދައްކަމުން. އޭރު ވެސް އެކަމު ގަބޫލެއް ނުކުރެވޭ އަސްލު ހަގީގަތުގަ މިވަރު ކަމެއް މި ހުއްޓޭ ކަމެއް ކަމެއް ވެސް އެއްގޮތަކަށް ވެސް. ދެން އެހެން އުޅެފަ މި ކީކޭ ބުނާނެ މި ޗޭންޖް މި ލައިފް އެބަ ޖެހޭ ޗޭންޖް ކުރަން ކޮންމެސް ގޮތެއް އެބަ ޖެހޭ ހަދަން ހަމަ. އޭރު ހުރީ އެއްކެ އަނެއްހެން ބުނީނެ ނަމަ ހަމަ ރޮކް ބޮޓަމް މި ކިޔާ ހިސާބުގަ އަސްލު ދެން. ދެން ދިޔައީ ޖާނީއަށް. ގޮސް ވަދެ ޖާނީގެ އޭރު އުޅުން މީހުނާ ވާހަކަ ދެއްކީމަ އެމީހުން ބުނީ، އޯކޭ ތިމަންނަމެންނަށް ނެތޭ ޓްރީޓްމަންޓަކާ އެއްޗިހި ދެވޭކަށް، ތިމަންނަމެން ޓްރީޓްމަންޓް ދޭ ބައެއް ނޫނޭ. އެކަމަކު if you have the will، މި ހުއްޓާލަން ބޭނުންވެގެން އެހާ ބޭނުންވެއްޖިއްޔާ އަހަރުމެން ބުނާގޮތް ހަދައިގެން ހުންނަން ކެރިދާނެ. So I said yes, because I was ready for anything. އޭރު ހުރި ހިސާބަކީ މީހަކު ބުނަންވީ މަ ކައިރީގަ މިސާލަކަށް މަސްތުވާ އެއްޗިހި ހުއްޓާލަން ޖެހޭނީ ކީކޭ ބުނާނީ އެލިގެން އޮންނަށޭ. އެހެން ވެއްޖެ އެލިގެން އޮންނަ ހިސާބުގަ ހުރީ. It's like މި އަނެއް މި ފީލްޑުގަ ބުނާހެން ވެއްޖެ ސަރެންޑަރ ކޮށްގެން އޭރު ހުރީ ދެން. ދެން އެމީހުން ގެންގުޅުނީ އަސްލު ހަގީގަތުގަ. ހަމަ އަނެއް އެޅަ ބުޅަލެއްހެން ގެންގުޅުނީ ގެޔަށް ގެންގޮސް ގެނެސް، ކީކޭ ބުނާނީ މި ކާން ދިނުމާއި ހުރިހާ ކަމެއް. ގާތްގަނޑަކަށް ދޮޅުމަސްވަރު ވަންދެން އިނީ ވާހަކަވެސް ނުދެއްކިފަ އަސްލު. ދެން އެތާ މިހެން އުޅުމުގެ ތެރޭގަ އެތާގަ ވޮލަންޓިއަރ ކުރަމުން މިހެން ދަމުން ދަމުން ގޮސް އަސްލު އެތާ އެ މެނޭޖްމަންޓަށް ފާހަގަކުރެވުނީ މި މަގޭ އެބަހުރިކަން ސްކިލްއެއް އަސްލު. މީހުންނާ ވާހަކަ ދެއްކުމުގެ އެހެން އެއްޗިހި ޑިލިވަރ ކުރުމުގެ. I didn't know އަސްލު އެއްގޮތަކަށް ވެސް. މި I had extremely low self esteem އަސްލު. އަނެއް މިކަމުގެ ތެރޭ އުޅެފަ އެއްކަ މީހުންގެ އަނެއް ސްޓިގްމާ އެ ވަރަށް ދިމާކުރުމާ، މި ފެބްބޯ މީހެކޭ، އެޑިކްޓެކޭ، އަނެއް ޕާޓޭ، all these things. އޭގެން އަސްލު ވަރަށް ބޮޑަށް އަންނާނެ އެ މަސްތުވާ އެއްޗިހި ބޭނުންކުރާ މީހާއަށް ސްޓިގްމާ އަސްލު. އެ ސްޓިގްމާއަކީ އަސްލު ހަގީގަތުގަ އަނެއް މި ރިސާޗުން ބުނާ ގޮތުގަ ވެސް މަސްތުވާ އެއްޗިހި ބޭނުންކުރަން ފައްޓައިގެން އެޑިކްޓްވެފަ ހުންނަ މީހަކު އެހީތެރިކަން ހޯދަން ދާން އިންނަ އެންމެ ބޮޑު އެއް ހުރަހަކީ އެއީ. އެ ވާގޮތަކީ ރާއްޖޭގަ މިކަން މި ފެތުރިފަ އޮތް ވަރާ ބަލާފަ މި އަހަރެންގެ އެކްސްޕީރިއެންސް ބުނާ ގޮތުން ވެއްޖިއްޔާ މިކަމާ ބެހޭ މައުލޫމާތުގެ ފެންވަރު ވަރަށް މަދު. އެހެންވެ ވާގޮތަކީ މި މީހުން ބުނަނީ އޭނަ ނުލަފާކަމުން އުޅޭ ގޮތެކޭ، އެހެން ނޫނިއްޔާ މި ބޭނުން ވެއްޖިއްޔާ ހުއްޓާލެވޭނެ މިހެން މިހެން. އެކަމަކު ވަރަށް މަދު މީހަކަށް އަސްލު ހަގީގަތުގަ ﷲ ލައްވާ ރަހުމަތެއް ކަންނޭނގެ މި ޑަން ކިޔާފަ ރިހެބަކަށް ނުގޮސް އެހެން ނޫނިއްޔާ ކުއްލިއަކަށް މި ހުއްޓާލުން. އަސްލު މީގެ ބޮޑު ޕޮޕިއުލޭޝަން މި ޖެހެނީ ހަމަ ރަނގަޅު ފަރުވާޔަކާ އެކީގަ އަސްލު މި ހުއްޓާލުމުގެ ޗާންސް މި ލިބެނީ އަސްލު ހަގީގަތުގަ. ސައިންސުން މިހާރު މި ބުނަނީ އަސްލު ވިލް ޕަވަރ އެއްވެސް ރޯލެއް ނުކުޅޭ މަސްތުވާ އެއްޗެއް އަޅުދާސްވުމަށްފަހު. އެއީ މިހާރު ހަމަ ރިސާޗުން އެބަ އިނގޭ އަސްލު MRI ކަހަލަ އެއްޗިހި ބަލާލީމަ އެބަ އިނގޭ މަސްތުވާ އެއްޗިހި ބޭނުންކުރާ މީހެއްގެ ސިކުނޑިއާ ނޯމަލް މީހެއްގެ ސިކުނޑިއާ މަސައްކަތް ކުރާލެއް މުޅިން ތަފާތުކަން އަސްލު ހަގީގަތުގަ. މިހާރު އެ ބަލީގެ ޑެފިނިޝަންއަކަށް ވެސް މި އިންނަނީ އަސްލު ހަގީގަތުގަ މި އަލުން އަނބުރާ ފެންމަތިވުން އެކުލެވޭ ދިގުދެމިގެންވާ ސިކުނޑީގެ ބައްޔެކޭ އަސްލު ހަގީގަތުގަ. އެ ބައިވަރު ޗޭންޖެސްއެއް ސިކުނޑި މަސައްކަތް ކުރަންވާ ގޮތަށް ނޫން ގޮތަކަށް މަސައްކަތް ކުރާތީ އަސްލު އެމީހުން އެ އުޅޭ ގޮތުން އުޅޭ. މި ޑެފިނިޝަންގަ ވެސް މި އިންނަނީ އަސްލު އެ ފާހަގަ މަސްތުވާ އެއްޗެއް އަޅުދާސްވެފަ ހުންނަ މީހެއް ފާހަގަ ކުރެވޭނެ އެންމެ ފަސޭހަ ގޮތަކީ ބައިވަރު ނޭދެވޭ ކަންތައްތައް އޭނަގެ ކުރިމަތިލާއިރު ސޭ މިސާލަކަށް ކީކޭ ބުނާނެ އަންހެނުން އޭނަ ދޫކޮށްފަ ދަނީ. ވަޒީފާ ގެއްލުނީ. ގޭދޮރަށް ނުކުންނައިރު ހުރިހާ ފިހާރަތަކާ އެއްޗިހި ބަންދުކޮށް ކުޑަކުދިން ގޭތެރެއަށް ވަދެ މީހުން ފިލާ. ކީކޭ ބުނާ ވާހަކަ ދައްކާލާނެ މީހަކު ނުވޭ، މީހާ އެކަނިވޭ. އިރުކޮޅުކޮޅާ ސިފައިން ގެޔަށް ގެންދޭ. މި ހުރިހާ ކަމެއް ވެވެ ހުންނައިރު ވެސް މަސްތުވާ އެއްޗީގެ ފަހަތުން ނިމި ދިޔުމެއް އަސްލު ހަގީގަތުގަ. So we can see that in the society. ދެން އަހަރުމެންނަށް އޭތި އަންޑަސްޓޭންޑް ނުވާތީ އަހަރުމެން ބުނަނީ ކީކޭ ބުނާނީ އިބްރާހިމް ބޭނުންވެގެން އުޅޭ ގޮތެއް، މުހައްމަދު ބޭނުންވީމަ ހުއްޓާލެވޭނެ، ފާތުމާ މި އީމާންތެރިކަން ކުޑައީ އެކަހަލަ އެއްޗިތަކެއް އަހަރުމެން މި ކިޔަނީ. އެކަމު މިއަށް ދިޔާމަ މިއަށް އަޅުދާސްވީމަ އަސްލު ރަނގަޅު ފަރުވާއެއް އެހެން ނޫނީ އިންޓަރވެންޝަނެއް ނުލާ އަސްލު ސަލާމަތް ވެވޭވަރު ކަމެއް ނޫން މީކީ އަސްލު އެއްގޮތަކަށް ވެސް. މި މުޅި ދުނިޔެއަށް ބަލާފިޔަސް މީގެން ސަލާމަތްވާ ޕަސެންޓޭޖް ވަރަށް ކުޑަ އަސްލު ހަގީގަތުގަ. ޖާނީގަ އުޅުމުގެ ތެރޭގަ އަސްލު ޖާނީގަ މަޑުމަޑުން މިހެން ކީކޭ ބުނާނެ ރަނގަޅުވަމުން މިހެން އައިސް މަޑުމަޑުން އެކޭ ހިއްސުތަކާ އެއްޗިހި މަސައްކަތް ކުރަން ފައްޓާ މި މީހުންނާ ވާހަކަ ދެއްކޭ ހިސާބަށް ގޮސް އެހެން ގޮސް އުޅެން ފެއްޓީމަ އަސްލު އެމީހުން ދިނީ ޗާންސެއް މިހެން ކުޑަކުޑަކޮށް ކްލާސް އެއްޗިހި ނަގާދޭން. ދެން އަނެއް ކްލާސް އެއްޗިހި ނަގާދިން މި އަނެއް ކީކޭ ބުނާނެ ބައިވަރު އެއްޗިހި ރިސާޗާ އެއްޗިހި ކޮށް މި ކިހިނެއް ވާ ކަމެއްތޯ. ސޯ އެ ވަރަށް ކިއުރިއަސް ނޭޗަރ މަގޭ ހުންނަނީ. މަ މި ވަރަށް ފޮތް ކިޔާ ހިތްވާ މީހެއް އަސްލު ހަގީގަތުގަ. ކިރިޔާ ވަގުތުކޮޅެއް ލިބުނަސް ކޮންމެސް އެއްޗެއް ކިޔާލަން އަސްލު އެންމެ މުހިއްމު ވާނެ އަސްލު. އަބަދުވެސް އެއްޗިހި ކިޔާ މީހެއް. ދެން އެހެން އުޅުމުގެ ތެރޭގަ they gave me this chance މި ރަށްރަށަށް ގޮސް އެއްޗިހި ޕްރެޒެންޓް ކުރުމާ އެކަހަލަ ކަންތައް. ދެން އެ ދުވަސްކޮޅު ތެރޭގަ one of my colleagues، ކަލީގްސްއެއް ނޫން، ދެން ގާތްގަނޑަކަށް ކީކޭ ބުނާނީ ހަމަ އެ މަގޭ މަ ހުއްޓާލުމުގަ އެންމެ ބޮޑު ރޯލެއް ކުޅުނު އެކަކު އުޅޭނެ މިހާރު ޖާނީގަ އުޅޭ ކޭޑީ. އޭނަ ދިޔަ ޓްރޭނިންއަކަށް އަސްލު މި އަނެއް ކޮލަމްބޯ ޕްލޭން ކިޔާ ބައެއް އުޅޭނެ، އަނެއް މި އިންޓަރނޭޝަނަލް ބައެއް މި ސަރަހައްދުގަ މަސްތުވާ އެއްޗީގެ ހާލަތު ބަދަލުކުރަން މީހުންނަށް ކިޔަވައިދިނުމާ އެކަހަލަ ކަންތައް އޮންނާނެ. އެމީހުންގެ އިންނާނެ އަނެއް މި ޑްރަގް އެޑްވައިޒަރީ ޕްރޮގްރާމް. އޭގެ ޓްރޭނިންއަކަށް ކޭޑީ ދިޔައީ ގޮސް. ކޭޑީ އެ ކިޔެވުމުގެ ތެރޭގަ ދެން އެމީހުން ކޭޑީ ކައިރި އެހީ ކަންނޭނގެ ރާއްޖޭގަ އަދިވެސް އެބައުޅޭހޭ މި ކީކޭ ބުނާނެ މި ކިޔަވަން ބޭނުންވާ އެހެން ނޫނީ މި ކޭޕަބިލިޓީ ހުރި މީހަކު ބުނީމަ. އޭނަ ބުނީ މަގޭ ވާހަކަ. ބުނެގެން ދެން މާ އެތަނަށް ލިޔެގެން މަށަށް ލިބުނީ އެ ފުރުސަތު ލިބިގެން މަ ގޮސް އަސްލު ހަގީގަތުގަ އެތާ ކިޔެވީ އަސްލު. ކިޔަވައިގެން ސެޓިފައިޑް ވެގެން، ދެން އެމީހުންނަށް ކޮންމެސް ގޮތަކުން މަ ކަމުދީ ކަމުގޮސްގެން އެމީހުންނަށް އައީ އަނެއް ސްޓޭޓްސުން ރިކަވަރީ ކޯޗިން ޓްރޭނިންއެއް. އައިސްގެން އެމީހުން ދުނިޔޭގެ ކަންކޮޅުތަކުން މީހުން ހޮވިއިރު، ކީކޭ ބުނާނެ މި ﷲ ގެ ރަޙުމެއް ހަމަ މަށަށް ލައްވާލީ ހަމަ އެކަކަށް. ދެން އެ ސައުތް އީސްޓް އޭޝިއާގެ ފުރަތަމަ އެކަން ފެއްޓިއިރު، ދެން އެޔަށް ގޮސްގެން އޭގަ އަސްލު ޓްރެއިން ކުރީ އެހެން މީހުން ޓްރެއިން ކުރާ މީހުން. ޓްރެއިން ކޮށްގެން އަނެއް މި އެމީހުންނަށް ވެސް ވަރަށް ބޮޑަށް ކަމުދިޔަ ކަމުގޮސްގެން އެމީހުންގެ އިންޓަރނޭޝަނަލް ޓްރޭނަރކަން އެހިސާބުން ބަދަލުވި އަސްލު. ބަދަލުވެގެން ދެން އާއްމުކޮށް މިހެން އުޅެފަ ދޭތެރެއަކުން މި ދަނީ ރާއްޖޭން ބޭރަށް މިކަންތައް ކިޔަވައިދޭން އަސްލު ހަގީގަތުގަ. މި ފީލްޑަށް އަސްލު ވަރަށް ބޮޑަށް އިންޓްރެސްޓް، މި އެންމެ ބޮޑަށް އިންޓްރެސްޓް އަންނަން ފެއްޓި ސަބަބަކީ އަސްލު މި ފީލްޑުގަ ކިޔަވައިން ތިބި މީހުން ވެސް ވަރަށް މަދު އަސްލު ރާއްޖޭގަ ވެސް. ހަގީގަތުގަ ވަރަށް ދެރަވެސް ވާ ކަމެއް އަސްލު އެއީ. ދެން މި ފީލްޑްގަ ބޭނުންވޭ އަސްލު ޔަންގް ޕީޕަލް އެހެންނޫނީ ޅަ މީހުން މިޔަށް އައިސް މި ފީލްޑްގަ އިންޓްރެސްޓް ވޭ މި ކިޔަން. This is very interesting އަސްލު ހަގީގަތުގަ. ޓްރޭނަރުންނަށް ވޭ، އަނެއް ކީކޭ ބުނާނީ މި، I can travel، ވަރަށް ބައިވަރު ތަންތަނަށް އެބަ ދެވޭ. އަސްލު މި ޓްރޭނިންގްސްތަކުގަ އެއްޗިހި ގޮސް ވަރަށް ބައިވަރު އެކި އެކި ކަލްޗަރ އެބަ ފެނޭ، އެކި ކަހަލަ ކަހަލަ މީހުންނާ ދިމާވޭ، ނޮލެޖް އިންކްރީޒް ވޭ އަސްލު ހަގީގަތުގަ. ދެން އަނެއް ކީކޭ ބުނާ އެންމެ މުހިއްމު ކަމަކީ އަސްލު މި I have this ability އަސްލު އަނެއްހެން ބުނަންޏާ މި ބްލެސިންއެއް އަސްލު. މި ވަރަށް ބޮޑެތި ކޮންސެޕްޓްސް އެއްޗިހި މިސާލަކަށް ސިކުނޑިއަށް އަންނަ ބަދަލުތަކާ މި އަނެއް ކީކޭ ބުނާނީ އެ އެއްޗިހި ވަރަށް ސިމްޕްލިފައި ކޮށްގެން، ކީކޭ ބުނާ ނޯމަލް މީހަކަށް ވެސް ކިޔާދިނުމުގެ އެބިލިޓީ އަހަންނަށް އެ ރަހުމަތް އިންނަނީ އަހަންނަށް ލައްވާފަ އަސްލު. So that is one of the things that naturally which occur. ދެން އޭގެ މައްޗަށް މި ޖެހެނީ އަސްލު ހަގީގަތުގަ ކިޔަވަން. ދެން އަބަދުވެސް މި ހުންނަނީ އަޕްޑޭޓް ވެވޭ، އަބަދުވެސް މިއާ ބެހޭ އެއްޗިހި ކިޔަ ކިޔާ މި ހުންނަނީ. އަބަދުވެސް މިހާރުވެސް ހަމަ އިރުކޮޅުކޮޅާ ކޮންމެ ދުވަހަކުވެސް ގުޅާނެ، ޕޭރެންޓުން ގުޅާނެ، މީހުން ގުޅާނެ، ހުއްޓާލަން ތިމަންމެން ހުއްޓާނުލެވިގެންނޭ މިއުޅެނީ، ކިހިނެއްހޭ ހަދާނީ. ދެން މިކަހަލަ ކަންތައްތަކުގަ އަސްލު ހަގީގަތުގަ މިއުޅެނީ. އެ ވާގޮތަކީ އަހަރެން މިކަމުގަ އުޅޭތީ މަށަށް މިހާރުވެސް އެބަ އެނގޭ މަށަށް މި ކީކޭ ބުނާނީ ގޯސް ތޯޓެއް އައިއްސިއްޔާ އާ މި ސަކަރާތް ވަނީ. އެ ކިޔަވައިދިނީ ވާގޮތަކީ ވަރަށް ފަސޭހަ މަށަށް އެބަ އެނގޭ އާ މިކަން މި ވާގޮތަކީ މި ކޮންޓްރޯލް ކުރަނީ މިހެންކަން. އެކަމަކު I am not perfect އެއްގޮތަކަށް ވެސް ހަމަ. އަދިވެސް ހުރޭ ބައިވަރު މައްސަލަ، މިސާލަކަށް ކީކޭ ބުނާނީ ރެސްޕޮންސިބިލިޓީއާ ބައިވަރު ކަންތައްތައް އަނެއް މި ޕްރޮކާސްޓިނޭޝަންއާ މިކަހަލަ ބައިވަރު ކަންތައްތައް ހުރޭ. އަދިވެސް ހަމަ މި ބަލަނީ ކޮންމެ ދުވަހަކީ ވެސް ކޮންމެސް ކަމެއް ކުޑަކުޑަކޮށް ނަމަވެސް ރަނގަޅު ކުރެވޭތޯ. އަސްލު ހަގީގަތުގަ މި މީހާ ކެރެކްޓަރިސްޓިކްސް އެއްވެސް އިންސާނަކީ މި ކީކޭ ބުނާނީ މި ފުރިހަމަ އިންސާނެއް ނޫން. ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަން. އަހަރެން މަރުވަންދެން ވެސް ޖެހޭނީ އަހަރެން އިމްޕްރޫވް ވޭތޯ މަސައްކަތް ކުރަން އަސްލު ހަގީގަތުގަ.